운영본부가 있거든요. 거기 가셔서 리플렛 확인하시고 프로그램 보시면서 3일차까지 함께 해주시면 감사하겠습니다. 자, 다음 공연은 우쿨렐레 연주가 준비가 되어 있는데요. 미추홀 아라 우쿨렐레 앙상블 팀에서 준비를 해주셨습니다. 네, 멋지게 또 준비를 하고 계신데요. 가장 우리 앞줄에 귀여운 아이가 또 열심히 또 공연 구경을 하고 있네요. 혹시 몇 개월이에요? 17개월? 야, 17개월. 아주 또렷한 눈으로 지금 앞에서 뭐 하고 있나 이렇게 지켜보고 있거든요. 좋습니다. 자, 우쿨렐레 공연 잠시 후에 여러분들께 함께 하겠고요. 네, 우쿨렐레 연주는 다들 들어보셨죠? 한 번쯤은? 네. 가까이 있는 것 같아요. 네, 좀 멀리 떨어뜨릴게요. 좋아요. 네, 준비가 다 되셨는지 한번 확인하고요. 저희들이 이렇게 무대 앞쪽에서 지금 악보 같은 것을 아마 나눠드렸을 겁니다. 예, 아시는 곡들이 아마 있을 거거든요. 예, 아시면 같이 이렇게 흥겹게 입으로 이렇게 메아리 치시면서 공연 함께 즐겨보시면 좋을 것 같고요. 추우면 추울수록 박수를 많이 치셔야 되지, 추우면 추울수록 몸을 웅크리면요 점점 더 추워서 오늘 공연 재밌게 즐기실 수가 없을 거예요. 박수 많이 치시면서 오늘 공연 함께 해주시면 감사하겠습니다. 준비가 다 끝난 것 같아서 지금부터 박수와 함성으로 한번 시작을 한번 해볼까요? 자, 박수 한번 부탁드립니다. 함성도 부탁드립니다. 후! 많이 추우시죠? 저희는요 여기 올라왔더니 추워서 그런지 떨려요. 그러니까 여러분들 이 악기 소리가 작으니까 같이 노래해 주시면은 저희 또 신나게 연주해 보겠습니다. 처음 곡은 에델바이스입니다. 아시는 노래 따라 불러주세요. 감사합니다. 다음 곡은 모닥불입니다. 여러분들 여름 해변가 바닷가에서 모닥불 켜놓고 서로 이렇게 박수 치면서 노래 부르듯이 그런 즐거운 마음으로 좀 춥지만 같이 해주세요. 모닥불 피워놓고 모닥불
알겠습니다. 다음 곡은 그리운 사람끼리 박인희 작사 작곡인데요. 그리운 사람끼리 서로 그윽히 손도 잡고 마주 걷고 도란도란 속삭이는 그런 분위기 속에서 지금 분위기랑 어울리는 것 같아요. 천천히 의미하면서 같이 불러주세요. 같이 불러주실 거죠? 네, 감사합니다. 하나, 둘, 셋. 그리운 사람들이 두 손을 잡고 마주보며 웃으며 함께 가는 두 손에 풍선을 들고 두 눈에 사랑을 담고 가슴에 나라를 그리우리에 2절 있습니다.